나의 일상을 보여줄게 일단 난 일어나서 일어날 때가 언제인 줄 알아? 내가 똥이 마려우면 일어나 똥 마려우면 일어나고 똥을 싸 그 다음에 물을 처마셔 그리고 내가 스마일 나식을 이번에 했거든 그래가지고 안약을 처넣어 안약을 씹 안약을 처넣는다고 내 눈깔에다가 아니면 눈이 너무 건조해 내가 지금 스마일 나식 한지 한 10일이 됐거든 와 지금도 약간 좀 흐려 이게 근데 한 달 정도 지나면 없어진대 흐린 거는 빛 번짐도 심하고 근데 빛 번짐이 은근 예뻐 뭔 줄 알아? 빛이 번지는데 예쁘게 번져 근데 좀 X같아 이거 빛이 안 번지고 그냥 딱 선명하게 꽂혔으면 좋겠어 그리고 지금 내 눈깔 내 왓궈도 솔직히 잘 안 보여 엉청은 아 진짜 너무 좀 잘 보였으면 좋겠어 지금 약간 좀 답답해 내가 근데 시력이 1.0이 나오더라고 0.9 1.0 한쪽 눈이 1.0 한쪽 눈이 0.9 와 시력이 좋아졌긴 했어 내가 시력이 한 0.2 그 정도 됐을 거야 나 진짜 막 앞에 있어도 인식을 못했어 사람이 막 1m 앞에 있어도 안 보여 사람이 새끼들이 시바 와꾸가 안 보여 근데 오히려 약간 이득이야 왠 줄 알아? 존나 못생긴 새끼들이야 길거리에 지나다니다 보면 야 내가 그때 그 강남 쪽에 갔거든? 강남 갈 때 지하철을 타고 왔어 서민 체험한다고 그 강남 버스를 탔는데 지하철을 탔는데 거기 얼굴 애들이 뭐 아 시바 얼굴 얼굴 좀 괜찮다 얘기하려고 했는데 갑자기 그쪽에서 만난 개같은 족같은 냄새나는 애를 생각이 났어 개가 입을 막 벌리면 막 냄새가 나고 거기에 되게 좁았거든? 사람이 존나게 타댄 거야 그때 출근시간이어가지고 내가 9시에 예약을 잡았거든? 한 10시인가? 그쯤에 갔을 거야 10시 예약이라서 탔는데 아 시바 냄새가 나는 거야 입을 벌린 건지 입에서 나는 건지 와 족같은 냄새 존나 나더라 진짜 약간 좀 가난한 냄새인데 존나 이를 닦지도 않았어 이 닦지도 않고 이게 존나 입 안에서 입이 안이 썩었어 그래가지고 입 안에 존나 썩창이야 동굴인데 존나 썩은 동굴 그래가지고 시바 개 썩은 내가 진동을 하는 거야 아 존나 빡쳤어 얼굴도 시킨 이발 족같이 생겼던데? 아 진짜 존나 빡치네 아 존나 역겨 시바 얼굴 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 목소리 목소리는 안 들어봤어 얼굴 얼굴 몸매 목소리 몸매 키 어 냄새 안경 안경도 썼을 거야 그 새끼가 근데 안경 쓴 건 내가 뭐라 할 그게 안 돼 왜냐면 나도 시력이 안 좋아가지고 나도 안경을 써야 되거든 근데 나 안경 쓴 사람 좋아해 안경이 어울리는 사람 안경에 대한 편견은 없어 어 어 근데 약간 좀 눈이 눈병신한테 약간 좀 편견이 많아 왜냐면 눈이 안 보이는 애들 중에 약간 좀 이상한 애들이 많아 내가 여태까지 만난 만나지 않았는데 한 명은 실제로 만났고 한 명은 안 만났는데 온라인에서도 깝쳐대는 그런 애였고 걔가 나를 깎고 뭐 너는 욕 처먹을만해 막 그랬고 그리고 한 마리는 밖에서 나를 봤는데 갑자기 시비 걸고 그 애가 한 마리인데 걔도 눈깔이 씨 막 박살이 났어 눈깔 한쪽이 개박살이 났어 근데 그래가지고 걔한테 그때 일단 내가 갔어 내 갈 길 갔어 그때 시비 걸었어 그리고 내가 온라인상에서 깝쳐대 걔한테 네 눈깔 네 엄마한테 물려받은 목에 유전해 두 쪽 눈 다 그렇게 되길 바란 내가 봤을 땐 걔가 밖에서 깝치고 다니다 아 그러네 실제로 진짜 패야 돼 아 나 존나 박쳐 난 진짜 걔를 패는 능력이 돼 근데 내 인생에 똥물 튀기지 않게 내가 한 거야 아 진짜 이게 정신 승리라고? 맞아 난 정신 승리자야 암호 승리자 걔는 패배자 그 문신 돼지 육수증 아우 씨 진짜 걔 났고 미역국으로 차 먹었겠다 야 승훈아 정신 차려 이 더러운 역겨운 아 존나 역겨 걔가 그 병원에서 연병 떠내야 병원에서 그 문신 막 해가지고 막 생쇼한 있잖아 아 진짜 걔 역겨 우엑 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 아 진짜 좋네 걔네 부모가 병원에서 일하고 그딴 애가 나와야 되는데 아니다 걔가 일하고 그런 애들 있잖아 조금만 강하게 나가잖아 그러면 바로 움츠려 houses 저 바로 그래 하나들 저는 神 신 기념 생 신 신 신 TI